Jiex mbuo duqv daaih taux naaiv daaih Zingh Maix nyei jiu-baang, Zingh Maix nyei, heuc Sen Zingh wuov, yie mbuo duqv taux naaiv daaih caux ninh mbuo zoux leiz-baaix nyei naaiv. Ih hnoi วันที่ 1 yiem naaiv Zingh Maix deic. A'hneiv haic, laengz zingh haic. Laengz zingh Tin-Hungh tengx jienv yie mbuo duqv baengh orn nyei taux naaiv caux ninh mbuo zoux leiz-baaix. Naaiv leiz-baaix dorngh oc. Yaac fai caux ninh mbuo ninh mbuo gapv jienv wuov dauh gaux. ครับ ยินดีต้อนรับนะครับ พี่น้องเข้าสู่การนมัสการนะครับ ในคริสตจักรมิชชั่นเมียน วันนี้ข้าพเจ้าเป็นตัวแทนของกรรมการ แล้วก็คริสตจักรมิชชั่นเมียนนะครับ มีโอกาสที่จะกล่าวต้อนรับ แล้วก็นำพี่น้องที่จะอธิษฐาน ก่อนที่เราจะเริ่มนมัสการพระเจ้าด้วยกันในเช้าวันนี้นะครับ เชื่อว่าเราทุกคนเข้ามาในพระนิเวศของพระเจ้า เราทุกคนทักทายกันหรือยังครับ ลองมองดูทางซ้ายมือขวามือสิ คุ้นหน้าเราไหม เราหันไปบอกคนซ้ายมือบอกว่า ยินดีที่ได้มาร่วมนมัสการพระเจ้าด้วยกัน ยินดีที่ได้มาร่วมนมัสการพระเจ้าด้วยกัน เราแฮปปี้เนาะ เรามายังพระนิเวศของพระเจ้า เรารู้สึกว่าเราได้พบกัน เราได้พบหน้าพี่น้องครอบครัวของมิชชั่นเมียน เราได้เจอกันอีกครั้งหนึ่งเนาะ เช้าวันนี้นะครับ ผมอยากจะเริ่มต้นอย่างนี้ว่า ก็คือ ถ้าพี่น้องที่มานมัสการกับเราครั้งแรก ขอเชิญที่จะแนะนำตัวนะครับ ขอซ้ายมือก่อนนะครับ มีไหมครับ พี่น้องที่มาร่วมนมัสการกับเราครั้งแรก ขอแค่ยืนขึ้นครับ ไม่จำเป็นต้องเดินมาก็ได้ครับ ยืนขึ้นแนะนำตัวครับ ชื่ออะไร กันครับ มาจากที่ไหนครับผม มาจากเชียงรายนะครับ โอเค ขอบคุณพระเจ้าครับ ยินดีต้อนรับนะครับ เชิญนะ ด้านขวามือครับผมนะครับ ด้านขวามือมีไหมครับ พี่น้องที่มาเยี่ยมเราเป็นครั้งแรก สวัสดีครับ Yie nyei mbuox heuc Lo Yauz, yiem Janx-Meigaa deic-bung daaih, da'yietv nzunc. Laengz zingh naaiv duqv buangh jiu-baang naaiv. ว่านะครับ เป็นพี่น้องที่มาจากอเมริกานะครับ มาเยี่ยมเรา ร่วมนมัสการกับเราเป็นครั้งแรกนะครับ Yie maaih nyei fai? Maaih nyei fai oc? Tov แนะนำทีมหน่อย โอเค Tov พี่แนะนำได้ไหมครับ อ๋อ โอเค Mbuox heuc ชื่อ Mbuo gorngv wuov Lo Yauz mbuo i hmuangv orqc, yie caux naaiv wuov Saeng-Kuv mbuo i hmuangv, naaiv gorngv orn nauc mbuo, yie naaiv dorh ningv nyei maa, aeqv, hnangv nor ninh mbuo yietc zungv yiem Merced jiu-baang, dorh ningv daaih, dorh ningv mbuo yiem wuov norm jiu-baang orqc. โอเค Hnangv naaic mbuo ขอเราร่วมกันตบมือ โอเค ในนามของคริสตจักรนะครับ ก็ขอกล่าวคำว่ายินดีต้อนรับพี่น้องทุกท่านอีกครั้งหนึ่งนะครับ ในการที่เรามีโอกาสที่จะมาร่วมนมัสการพระเจ้าอย่างพระนิเวศของพระเจ้านะครับ สิ่งที่เราทำกันเป็นประจำทุกๆอาทิตย์ก็คือ เราทำอะไรครับ ท่องจำพระคัมภีร์นะครับ เดือนที่แล้วพี่น้องจำได้ไหมครับ เราท่องจำพระคัมภีร์ข้ออะไร ฮีบรูบทที่ ต้องได้แน่นอน ฮีบรูบทที่ 9 ข้อ 27 ฮีบรูบทที่ 9 ข้อ 27 ไม่ขึ้นนะครับ ฮีบรูบทที่ 9 ข้อ 27 บอกว่า มีข้อกำหนดสำหรับมนุษย์ไว้แล้วว่าจะตายครั้งเดียว และหลังจากนั้นก็จะมีการพิพากษา วันนี้ไม่มีนะครับ ผมไม่ได้รับมา ดังนั้นเราต้องท่องจำให้ได้ของเดือน อันนี้เป็นของเดือนที่แล้วนะครับ เดือนพฤศจิกา อีกครั้งหนึ่งนะครับ มีข้อกำหนดสำหรับมนุษย์ไว้แล้วว่าจะตายครั้งเดียว และหลังจากนั้นจะมีการพิพากษาฉันใด โอเค สำหรับอาทิตย์นี้ สำหรับเดือนนี้ เดือนธันวานะครับ อยู่ในโรมบทที่ 5 ข้อที่ 8 นะครับ เราอ่านด้วยกันนะครับ หนึ่ง สอง สาม ด้วยขณะที่เรายังเป็นคนบาปอยู่นั้น พระคริสต์ได้ทรงสิ้นพระชนม์เพื่อเรา โอเค ขอเอาลงครับ ขอเอาลง โอเค เราท่องด้วยกันนะครับ โรมบทที่ 5 ข้อที่ 8 ได้บอกว่า แต่พระเจ้าทรงสำแดงความรักของพระองค์แก่เราทั้งหลาย คือขณะที่เราเป็นคนบาปอยู่นั้น พระคริสต์ได้ทรงสิ้นพระชนม์เพื่อเรา ขอบคุณพระเจ้านะครับ นี่เป็นข้อคัมภีร์ประจำเดือนธันวานี้นะครับ ซึ่งเป็นเดือนที่ตรงกับคริสต์มาสด้วย ที่เราจะระลึกถึงว่าคริสต์มาสนี้เป็นคริสต์มาสแห่งพระเยซูคริสต์ เป็นคริสต์มาสที่พระเยซูคริสต์ลงมาเพื่อเรานะครับ โอเค เช้านี้นะครับ อยากจะนำพี่น้องที่จะอธิษฐานก่อนที่เราจะร่วมนมัสการสรรเสริญพระเจ้าด้วยกันนะครับ เรามีการที่คิดถึงผู้รับใช้ที่อยู่ท่ามกลางเราเนาะ ครอบครัวอาจารย์ดาเนียลที่ออกไปเยี่ยมเยียนตามคริสตจักรเนาะ แล้วก็ศิษยาภิบาลของเรานะครับ อาจารย์ธีรชัยที่ไปที่พะเยา ไปร่วมจิต แล้วก็ไปรับใช้พระเจ้า ไปเทศนาสั่งสอนพระคำพระเจ้าที่นั่น เราที่จะอธิษฐานในใจของเราด้วยกันนะครับ เราจะอธิษฐาน เราร่วมใจกันอธิษฐานนะครับ สรรเสริญ สรรเสริญพระเจ้าพระบิดาผู้ยิ่งใหญ่สูงสุด พระเจ้าผู้ทรงสมควรที่จะรับคำสรรเสริญจากชีวิตและจากปากของเราทั้งหลาย พระเจ้าขอบคุณพระองค์อีกครั้งหนึ่ง มายังพระนิเวศของพระองค์ สถานนมัสการอันบริสุทธิ์ที่พระเจ้าทรงตั้งไว้ ให้เราทั้งหลายได้หยุดพักการงาน และมายังพระนิเวศของพระองค์ นมัสการบอกพระนาม สรรเสริญพระเจ้า ฟังพระวจนะอันศักดิ์สิทธิ์ของพระองค์ พระเจ้าอีกครั้งหนึ่งเราคิดถึงคริสตจักรของเราที่นี่ พระเจ้า ครอบครัวมิชชันเนียน พระเจ้าเราคิดถึงผู้รับใช้ที่อยู่ท่ามกลางเรา ไม่ว่าจะเป็นครอบครัวอาจารย์ดาเนียลที่ออกเยี่ยมเยียนตามคริสตจักร แล้วก็ตลอดจนศิษยาภิบาลของเราที่เป็นพระพรไปยังคริสตจักรที่ร่วมจิต และตลอดจนการสั่งสอนพระวจนะคำของพระเจ้าที่นั่น ขอการอวยพรจากพระองค์ อวยพรพระวจนะที่จะเกิดผลอย่างมากมาย ที่จะนำคนที่เติบโตในทางของพระองค์ นำคนที่จะมาถึงความรอดที่มาจากพระเจ้า ยิ่งกว่านั้น พระเจ้าข้า เราคิดถึงสถานนมัสการแห่งนี้ คริสตจักรของเรา เราขอมอบการนมัสการที่เราจะกระทำด้วยกัน ให้พระเกียรติทั้งสิ้นนั้นจะเป็นของพระองค์แต่เพียงผู้เดียว อวยพระพรผู้นำนมัสการทุกส่วนที่มีการปฏิบัติรับใช้พระเจ้า ตลอดจนคำเทศนาผ่านทางอาจารย์ลูลู ขอการอวยพระพรที่มาจากพระองค์ แล้วก็นำคริสตจักรที่จะเติบโตในทางของพระองค์ด้วย เราขอฝากมอบกิจกรรมที่เราจะทำทั้งวันนี้ไว้ในพระหัตถ์อันทรงฤทธิ์ของพระองค์ และอธิษฐานร่วมกันในพระนามพระเยซูคริสต์เจ้า อาเมน ช่วงเวลาต่อไปขอมอบเวลาให้กับผู้นำนมัสการครับ สวัสดีพี่น้องทุกๆคนนะครับ Zuov yie mbuo mienh muoz yietc zungv oc, bieqc daaih maiv gunv yiem haaix, mbuo ih hnoi mbuo bieqc daaih ceng Ziouv Tin-Hungh. ขอบคุณพระเจ้า ไม่ว่าเราแต่ละคนจะพบเจออะไรมา หรือว่าชีวิตของเรา เช้าวันนี้เราทุกคนมาที่นี่เพื่อ ดังนั้น ไม่ว่าเราจะคิดถึงสิ่งใด หรือว่าเราพบเจอสิ่งใดมา อยากให้เราเองที่จะคาดหวังว่าวันนี้เราจะเข้ามานมัสการพระเจ้า เราเดินออกไป เราจะได้รับกำลังใหม่ ได้รับการเสริมกำลังใหม่ ผ่านพระวจนะธรรม ผ่านการนมัสการพระเจ้า เอเมนไหมครับ เอเมน Ih hnoi se doix nziex oc, yie mbuo yiem naaiv mungv longc Janx-Taiv waac gauh camv, mv deix yaac mv benx hnyouv oc, yie mbuo bieqc daaih ceng mbuo Ziouv Tin-Hungh. วันนี้จะนมัสการภาษาไทย ภาษาเมี่ยงสลับกันนะครับ ยังไงก็เราจะนมัสการพระเจ้าวันนี้กัน ในพระธรรมบทเพลงคร่ำครวญบทที่ 3 ข้อ 22 23 คงเป็นพระคัมภีร์ที่เราคุ้นเคยกันดี ความรักมั่นคงของพระเจ้าไม่เคยหยุดยั้ง และพระเมตตาของพระเจ้าไม่มีสิ้นสุด เป็นของใหม่อยู่ทุกเวลาเช้า ความเที่ยงตรงของพระองค์ใหญ่ยิ่งนัก ให้เรายืนขึ้นนมัสการพระเจ้าด้วยกัน Yie mbuo se baaix ceng mbuo Ziouv Tin-Hungh oc. ในความรักของพระเจ้า ในการเดินกับพระเจ้า บางครั้งเราเจอกับปัญหา แต่เราจะวิ่ง และจะพึ่งพากำลังที่มาจากพระเจ้าครับ ไม่ว่าพายุจะหนักหนาแค่ไหน เราจะเดินไปกับพระเจ้าอย่างมั่นคง อาเมน เราปรบมือสรรเสริญพระเจ้าด้วยกัน มีพายุ มีลมและฝน มีพายุ มีลมและฝน พระทูลขอให้ผ่านพ้นไป พระบิดา ล่งเสียงร้องเพลงสรรเสริญพระเจ้าดังๆ ครับผม หนุนใจพี่น้องเรา เราคนที่เราร้องได้ ร้องดังๆ สรรเสริญพระเจ้าด้วยกัน โอเคครับผม เชิญพี่น้องนั่งลงได้ครับ Cingx mbuo zueiz njiec. Maaih yiemc Ging-Sou dongh mbuo guenx nyei oc, yiem Yo^han Sou da'3 zaang 16 wuov yiemc. มีพระคำข้อหนึ่งที่เราคุ้นเคยกันดีนะครับ ยอห์นบทที่ 3 ข้อ 16 อยากให้เราที่จะ ใครที่ท่องได้ท่อง ไม่ต้องมอง ใครที่ไม่ได้ก็อ่านไปนะครับผม หนึ่ง สอง สาม เพราะว่าพระเจ้าทรงรักโลก จนได้ทรงประทานพระบุตรองค์เดียวของพระองค์ เพื่อทุกคนที่วางใจในพระบุตรนั้นจะไม่พินาศ แต่มีชีวิตนิรันดร์ เราขอบคุณพระเจ้า ที่ประทานพระบุตรองค์เดียวของพระองค์มาถึงเราทุกคน เป็นความรักที่พิเศษ ไม่เหมือนรักใดในโลกนี้ นมัสการพระเจ้าด้วยกัน ข้ารักพระองค์พระเจ้าของข้า และอยากจะรักพระองค์มากกว่า ข้าอยากจะรักจนสุดความคิดและวิญญาณ ชีวิตข้าต้องการ ขอได้รักพระองค์ โปรดนำให้รักพระองค์มากกว่า มากกว่าสิ่งใดในชีวิตข้า ทุกสิ่งที่ข้ามีเป็นเพียงของที่ชั่วคราว แต่ความรักของพระเจ้านั้นมั่นคงยืนนาน เพราะรักพิเศษชะนี้ ไม่มีในผู้อื่น มีเพียงในรักขององค์พระเจ้าเท่านั้น เพราะ เรามีเป็นเพียงของที่ชั่วคราวเท่านั้น แต่ Ok, deix i dauh youz zoux gong yiem naaiv Cing Maix nyei leiz-baaix dorngh heuc haaix nyungc meih? Yie mbuox heuc Saan Hiaang. Saan Hiaang. Meih ni? Heuc Yonaa. Yonaa haic oc. Laengz zingh oc. A'hneiv duqv zipv, a'hneiv zipv meih mbuo fih haic, buatc meih mbuo jorm hnyouv gau. Naaiv deix yie mbuox cuotv YouTube. Laengz zingh camv, yie buatc mbuo faaux jienv nzung yaac kuh muangx gau, hiuv deix yie mbuox cuotv YouTube. Hnangv nor laengz zingh. Ga'naaiv nauz nor, zuqc nauz, zuqc nauz, longc hnyouv haic duqv buangh nyei zuqc nauz nyei sung yangh, faix-faix nyei duqv jangx duqv nyei, duqv buangh liuz, gorngv benx ga'faam nyei youz orqc, ga'faam nyei nauz, ga'faam nyei nauz, se duqv buangh mbuo mienh muoz doic zien-zeiv haic, longc hnyouv haic tengx dorh jauv. Ih hnoi se juangc jienv naaiv buoqc zaangc zoux leiz-baaix yiem naaiv Zingh Maix, haiz longc hnyouv haic, yaac haiz longc hnyouv haic duqv buangh wuov nauz mbuo. A'hneiv oc, a'hneiv haic, yie mbuo ih hnoi duqv taux naaiv daaih duqv buangh nyei kaeqv youz. Ninh zoux gong yiem dienx taaih wuov, yie kungx buatc yiem zoux gong buatc ninh gorngv waac camv nyei, zoux gong nyungc gong buatc baengh orn gau mv baac mv gaengh duqv buangh ninh doix hmien. Ih hnoi duqv buangh ninh doix hmien, gengh a'hneiv gau, laengz zingh Tin-Hungh bun yie mbuo, bun yie maaih maengc nyei daaih duqv buangh ninh. Laengz zingh haic Tin-Hungh yaac bun ninh mbuo zoux gong nyei naaiv nyei gengh zoux duqv gong nqoi gau, laengz zingh Tin-Hungh. Tov Tin-Hungh yaac tengx jienv ninh mbuo maaih tipv cong-mengh, tipv qaqv, tipv za'eix bun ninh mbuo zoux Tin-Hungh nyei gong, bun Tin-Hungh nyei gong haih buangv lungh ndiev, gormx lungh ndiev siepv nyei oc. Meih mbuo yaac tengx jienv mangc, yaac tengx jienv daux gaux oc. Laengz zingh meih mbuo camv oc. Deix naaiv ninh mbuo yiem naaiv nyei zoux sai nyei naaiv, yietc zungv deix zoux gong nyei mienh oc naaiv. Yie mbuo ih hnoi mingh zoux leiz-baaix nzuonx taux naaiv daaih, nzuonx taux yie mbuo nyei kaeqv biauv daaih oc. Laengz zingh. Nzuonx taux yie mbuo nyei kaeqv biauv naaiv daaih. Laengz zingh Tin-Hungh ziux goux jienv tengx jienv yie mbuo yaac duqv mingh taux buangh ninh mbuo, caux jienv ninh mbuo zoux leiz-baaix ceng Tin-Hungh. Laengz zingh.